보니까 간헐적으로 오시는 분들 있죠. 이제 간헐적으로 코골이가 있으신 분들은 주변 그런 환경의 영향을 좀 많이 받으실 것 같아요. 예를 들어서 술을 많이 드셨다거나 너무 피곤하시거나 비만이신 분들은 이제 누우셨을 때 중력에 의해서 기도가 이제 막히기 때문에 그러면서 찾아오는 게 수면 무호흡이거든요. 그래서 음주하시는 분들도 주변 혈관이 확장되거나 하면은 또 그거로 인해서 또 기도가 막히기도 하고, 그래서 옆으로 주무시는 방법이 조금 더 수면 무호흡에 일시적으로 도움이 될 수는 있습니다.